네, 반갑습니다. 자기성장 4일차입니다. 오늘 4일차 네 번째 영상을 만들려고 합니다. 오늘은 제가 블로그에 적었던 글을 통해서 제 생각과 또 정리를 했던 거를 얘기하고 싶어서 이렇게 또 영상을 켰습니다. 오늘은 어떤 얘기를 하고 싶냐면은 어, 열정의 불씨에 장작을 집어넣어라. 이런 제목으로서 제 얘기를 하고 싶은데요. 어, 저는 일단 자기 개발이라고 하면 자기 개발인데 어쨌든 독서라든지 내 마인드에 대한 생각을 엄청 많이 했어요. 좋은 생각은 좋은 현실을 만들고 좋은 생각과 좋은 행동은 좋은 현실을 만든다. 이게 저한테는 정말 크게 와닿았어가지고 내가 그럼 정말 좋은 생각과 좋은 행동을 계속 해보자라는 마인드로 그걸 잡고 23년도 3월부터 꾸준히 계속 조금씩 하루에 계속 조금씩이라도 독서를 하면서 계속 좋은 생각 하다 보니까 66일은 넘었죠, 지금 시기에 66일 넘었잖아요. 근데 66일의 습관이라는 표현을 많이 하더라고요. 근데 66일 동안 내가 어떤 좋은 습관이 잡혔을까라는 생각을 했을 때 긍정적인 생각에 대한 습관이 많이 잡혔더라고요. 그러니까 어떤 주어진 상황이 왔을 때 내가 이거를 부정적으로 대할 것인지 아니면 이거를 긍정적으로 대할 것인지에 대한 선택을 할 때 저는 어쨌든 그 상황이 왔을 때 중요성을 딱 떨어뜨리고 뭐 이거 별거 아니야 라는 생각으로 별거 아닌 행동으로서 해결을 하는 경우가 많더라고요. 그런 식으로 해서 저는 66일이 지난 지금 어쨌든 좋은 생각과 좋은 행동으로 계속 좋은 현실 만들려고 하고 있습니다. 근데 그때 제게 도움이 많이 됐던 게 블로그 작성인데 블로그 작성을 통해서 포스팅을 20 원래는 23년도 7월부터 조금씩 한두 편씩 올렸어요. 제가 그 포스팅 한 사진을 보니까 찌끔찌끔 올리다가 23년 12월 달에 10개 정도 올리고 24년 1월 달부터 제가 한번 진짜 제대로 해보자. 새해 다짐으로 제대로 해보자. 해가지고 제가 24년 1월 달부터 올렸던 게 제가 포스팅 사진 보고 말씀드리면 24년 1월 달에 32개의 포스팅을 올렸고 24년 2월 달에 34개의 포스팅을 올렸고 24년 3월 달에 15개의 포스팅을 올렸어요. 근데 이제 1월 달과 2월 달은 꾸준히 할 수 있었던 거는 어쨌든 제가 뭔가 또 이게 작심삼일이 될 수도 있지만 조금씩 하자. 왜냐면은 너무 거창하게 하다 보면은 금방 지치더라고요. 그래서 조금씩 작게부터 하다 보니까 블로그 이제 이웃분들도 다 그렇게 얘기하시더라고요. 블로그를 잘 하시는 분들도 너무 길게 적지 마라. 너무 뭐 거창한 생각, 너무 멋있는 생각으로 적으려 하다 보면은 언젠가는 그건 빨리 무너진다. 그러니까 조금씩 안 될 수도 있지만 조금씩 최선을 다해보자. 그냥 꾸준히 해보자는 마인드로 하다 보니까 1월 달에 32개를 적게 됐고 2월 달에는 또 제가 이제 1월 달이랑 2월 달이 많이 적었었던 이유는 1월 달은 제가 이사를 하게 돼서 이사 다짐 겸 새로운 프로젝트 아침 일찍 일어나서 블로그 포스팅하기 등 이런 방식으로 저에게 목표와 계획을 세워서 그 임의적으로 세웠었어요, 사실은. 그래서 그거를 계속 꾸준히 적다 보니까 이렇게 됐고 2월 달에는 또 포스팅이 많았던 이유는 제가 부아 씨라는 블로그를 크게 운영하시는 자기계발에서 유명하신 분이 있는데 그 분이 부아씨 챌린지라는 블로그에서 그 챌린지를 시작하셨는데 제가 거기 카카오톡방에 단체 톡방에 들어가서 하루에 한 포스팅씩 올리는 걸 했었어요. 그래서 그러다 보니까 꾸준히 이렇게 포스팅을 많이 했었어요. 거의 한 달에 하루에 하나씩 무조건 했었었거든요. 그런데 2월 말쯤부터 되니까 내가 이게 하는 게 맞나? 왜냐면 이게 뭐 스코어도 안 나오고 뭐 점수도 안 나오고 사실은 뭐 그 사람이다 보니까 투데이를 좀 자꾸 보게 되고 통계를 보게 되더라고요. 그러다 보니까 이게 뭔가 지치기도 하고 괜히 이제 그 지치다 보니까 그냥 좀 대충 할까? 이게 뭐 의미가 있나? 라는 생각에 그냥 솔직한 마음으로 그걸 블로그에 적었어요. 나 지금 사실 힘들다. 그래서 글이 잘 안 적힌다. 생각해보니까 그러다 보니까 또 생각 정리가 되더라고요. 그래서 그 글을 적은 거에다가 또 내 생각이 정리가 되고 내가 지금 한동안 좀 게을렀던 부분이 있구나. 인풋이 안 돼서 그렇구나. 근데 다행인 거는 거기서 포기를 안 했다는 거예요. 그래도 그냥 계속 챌린지 생각하면서 한 포스팅씩 올렸다가 제가 2월 29일, 3월 1일 지나고 제가 여기다가
열정의 불씨를 지펴라 라는 그 글로 저에게 이제 그거를 했었어요. 다짐을 했어요. 다짐하고 시작할 때라는 식으로, 아, 여기 3월 9일날, 아, 다짐하고 시작할 때다 라는 마음으로, 원래는 제가 목표에 대한 걸 설정을 안 하고 그냥 말만 하고 그냥 임의적으로 내 머릿속에 있는 계획으로만 했었거든요. 근데 그거를 시작했을 때 글을 적었어요. 여기다가 다짐은 이번 주 기간 하루에 2포스팅하기, 그리고 주말은 오전 8시 기상, 평일은 오전 7시 기상, 기상 후 블로그 글 적기와 인스타 X 스레드 올리 자료 만들기, 3번은 영상으로 남겨서 유튜브 업로드 해보기 했는데, 요거 그대로 그 다음날에 유튜브 영상 업로드해서 처음으로 올려봤고, 그 다음 주말 오전 8시 일어나서 블로그 작성도 해봤고, 포스팅 계속 지금 또 하고 있거든요. 하다 보니까 사람이 이 꺼져가던 불씨에 이 불이 다시 지퍼 올라가더라고요. 그래서 제가 오늘 정리했던 게 뭐냐면은, 아, 어쨌든 우리가 열정의 불이 계속 타오르다가 장작은 어쨌든 타다 보면 꺼지게 마련이잖아요. 그때 계속 장작을 집어넣으면 불은 계속 이게 다시 타오른단 말이에요. 근데 저는 확 타는 건 별로 안 좋아해요. 은은히 타서 주변을 따뜻하게 하는 걸 좋아해요. 그때마다 그러려면 장작 하나씩 집어넣어야 되거든요. 근데 제가 그 장작이 뭘까라는 생각이 들었는데, 다짐, 목표, 뭐 내가 이걸 하겠다라는 다짐이라든지 약속, 이런 계획들이 다 장작이더라고요. 그 동기부여가 되고 그 장작을 하나씩 하나씩 집어넣으니까 제 안에 있던 다시 열정의 불씨가 쫙 타오르고, 나 이거 해보자, 이거 할 수 있다, 별거 아니니까 이건 나도 할 수 있는 일이다, 라는 생각으로 쭉 올리게 되더라고요. 그래가지고 지금은 아까 얘기했던 다짐을 꾸준히 하려고 해요. 그래서 오늘 또 영상을, 지금은 사실 12시 아니잖아요. 지금 제가 찍고 있는 시간이 저녁 11시 23분인데, 어쨌든 하루 끝나기 전에 이건 정리해서 좀 하고 싶다는 생각이 들어서 이렇게 영상을 찍게 됐습니다. 내일은 아까 전에 제가 좀 잠깐 얘기했던 건데, 스코어가 안 나왔어요. 투데이가 안 나왔던 거에 대한 제 생각을 정리해서 또 한번 또 내일 영상으로 찾아뵙고 싶습니다. 그래서 각자의 자리에서 최선을 다하는 우리, 저와 여기 이제 보게 되실 분이 있을 건데, 그분도 각자의 자리에서 최선을 다하는 분들이 이 영상을 볼 거라 생각합니다. 각자의 자리에서 최선을 다하고 주어진 일에 최선을 다하시는 분들이 이 영상을 꼭 볼 거라고 저는 믿고, 오늘 또 내 열정의 불씨에 장작을 집어넣고, 내일 또 집어넣고, 계속 집어넣어서 은은하게 불이 따뜻하게 꾸준히 타오를 수 있는, 열정이 올라갈 수 있는 그런 동기부여 영상이 되었으면 좋겠습니다. 언제부터? 지금 바로 do it now 하는 거라고 생각합니다. 자, 그래서 마지막으로는 학원으로 끝내도록 하겠습니다. 나는 항상 여유가 있다. 나는 항상 열정적이다. 나는 사람을 이롭게 한다. 나는 사랑이 넘친다. 나는 사랑을 전한다. 나는 감사하다. 나의 하루는 매일 승리한다. 승리로 가득 찬다. 나는 항상 사랑을 전하고 감사하는 말로 사람들을 섬기고 나한테 오는 주어진 일에 최선을 다한다. 나는 오늘 또 풍성한 삶을 살았다. 그리고 내일 또 풍성한 삶을 살 것이다. 그럼 내일 또 좋은 영상으로 찾아뵙겠습니다. 안녕!